friends, my name is C.S. Satvik. I am studying in Bashram School. Today I want to say about coronavirus. కరోనా అనే వింత వ్యాధి వుహాన్ నుండి మొదలై విశ్వమందలి వ్యాప్తి చెందే కుల మత తారతమ్యములెంచక చిన్న పెద్ద అను వయసు భేదంబులు ఎరుగక వచ్చునాయే ఈ వింత రోగము. భయభ్రాంతులై ప్రజలు ఇళ్లల్లోనే ఉండిపోయే, పశుపక్షాదులు సైతము ఆకలితో అలుమటించే, ఎవరితోనూ గెలవక ఎవరికి వారే ఏకాకులే బ్రతుకుతుండే జనులు. ఈ కష్టకాలంబును తొలగింపుమయ్యా, సుఖ సంతోషాలను ప్రసాదింపుమయ్యా అంటూ ప్రార్థించిన సకల జనులు మదిలోన ఓ పరమేశ్వర భావము. ఓ పరమేశ్వర, కరోనా అనే వ్యాధి వుహాన్ నుండి మొదలై ప్రపంచమంతా వచ్చి కుల మత తారతమ్యములు గాని చిన్న పెద్ద అను వయసు భేదములు గాని వచ్చునాయే వింత రోగము. పశువులు పక్షులు ఆకలితో చనిపోచుండెను. ప్రజలు ఎవరితోనూ గెలవక ఒంటరిగానే ఉండిపోతున్నారు. ఈ కష్టాలను తొలగించి సుఖ సంతోషాలను ప్రసాదింపమని మనస్సునందు నిన్ను ప్రార్థించుచున్నారు ప్రజలు.